ถ้าผู้ใดอยากจบในภพนี้ ชาตินี้ เดี๋ยวนี้ ก็รู้อยู่ในลมหายใจนั่นแหละ บ่ต้องไปรู้ของไผ บ่ต้องไปสนใจไผนะ แท้จริงแล้วต้องเอาตัวเองต่างหากล่ะ ฝึกตนดีแล้วเด้ จึงไปฝึกผู้อื่นได้ ส่วนมากมันบ่แม่นนะ เขาเบิ่งเจ้าของ เขาเอาเจ้าของ เพราะในโลกนี้บ่มีผู้ใดละกิเลสตัณหาอุปาทานให้ไผได้เด้ พระพุทธเจ้าเพิ่นก็บ่ละให้เฮาได้เด้ มีแต่เป็นแต่เพียงผู้บอกทางให้เฮาเฮ็ดเอาเอง บุญคือความสงบเย็นก็สงบในใจของเจ้าของเอง ปราศจากความคิดนึก ในความได้ดีมีเป็น มันก็บ่เร่าบ่ร้อน บ่กังวล บ่อยากไปตีอยากฆ่าไผตันตัว ก็ในเมื่อมันเห็นในไปภายภาคหน้า สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดไว้ ล้วนแล้วแต่กลับคืนย้อนหาตนทั้งเบิดเนี่ย บัดนี้เฮาก็รู้ต้นของมันแล้ว ว่าทุกอย่างเกิดจากจิต เว้นจากจิตแล้วก็บ่มีอิหยังที่เป็นไปได้อีก เฮาก็มาควบคุมความคิดของเจ้าของเอง จิตก็คิดนั่นแหละ มาควบคุมความคิดเจ้าของเอง บ่ให้มันคิดไป โดยอาศัยลมหายใจเป็นที่ตั้ง เป็นที่ยึดนั่นแหละ ควบคุมความคิด ดูเข้า ดูเข้า มันก็ค่อยชินเข้า ชินเข้ากับการอยู่ในลมหายใจ มันหังสิเห็นดอก หลายๆ อย่างที่เฮาสิ อันนั้นรสแห่งธรรมนั่น ผู้นั้นสิเป็นผู้เห็นเอง ส่วนการสิแก้หรือบ่แก้ก็มีครูมีอาจารย์สอนให้อยู่ดอก แนะให้อยู่ดอก เห็นนั่นเป็นนี่ เฮ็ดจั่งซั้น เฮ็ดจั่งใด เฮ็ดแบบใด เพิ่นหังสิแนะให้ดอก แต่ว่าเพิ่นละให้บ่ได้เด้ อย่าลืมว่าละให้ไผบ่ได้ ถอดความรู้สึกเจ็บปวดหรือเคียดแค้นให้ผู้ใดบ่ได้เด้ พวกเจ้ากำลังเจ็บปวดเคียดแค้น มันบ่แม่นหนามพอสิไปดึงออกได้เด้ คนผู้นั้นต้องถอดเองโดยหัวใจตัวเอง โดยความรู้สึกของตนเองเด้ นะ นั่นแหละ จั่งว่าจะไปนำความรู้จำมาถากมาถางผู้นั้นผู้นี้นะ คนที่อยู่ในป่าย่อมมีความรู้สึก ย่อมควบคุมตัวเอง ย่อมควบคุมความคิดตัวเอง ระวังระมัดตัวเอง นี่คือธรรมะของแท้มันสิเป็นแบบนี้ รู้สึกด้วยตัวเองต่างหาก พวกธรรมะของจำ ส่วนมากนั่นน่ะ สิคาดคะเนเอา แล้วเอาไปว่าให้ผู้อื่นเด้ แต่ว่าบ่เห็นอารมณ์เจ้าของนี่นะ บอกว่ามันไกลขนาดใดซั่น อารมณ์ตัวเองบ่รู้เลย บ่เห็นเลย ส่วนผู้อันบวชบ่มีกำหนด บัดนี้ สำหรับผู้บวชบ่มีกำหนด เฮาก็ให้ท่องเอาจนได้นั่นล่ะ เอาจนคล่องนะ เมื่อคล่องแล้วก็ว่าไป ฉะนั้นสถานที่นี้มี หลวงพ่อให้โอกาสกับทุกๆ คนเลย สิทำผิดมาแบบใดก็ซ่าง ถ้าเจ้าพ้นโทษพ้นผิดมาแล้ว ยังมีโอกาส แต่ว่าโอกาสที่เป็นโอกาสอันเยี่ยมที่สุดก็คือโอกาสที่เจ้าของให้โอกาสตัวเอง ฝึกตนเองเด้ มันละอิหยังให้กันบ่ได้ เพิ่นได้แต่เพียงแนะบอกประคองให้ได้เท่านั้นหนึ่งเด้ ส่วนตัณหาอุปาทานน่ะ ความรู้สึกของไผของมัน ความเคียดแค้นของไผของมัน มันถอดให้กันบ่ได้ บุคคลผู้นั้นต้องไปถอดไปถอนเอาเอง เพิ่นก็แนะอยู่ได้แต่วิธีหนึ่ง รู้อยู่กับลมเด้อ เฮาสิเห็นความคิด เดี๋ยวมันก็สูน มันก็สร้างภพสร้างชาติ โมโหขึ้นคือสร้างภพสร้างชาติ พอใจ ยินดีพอใจและบ่ยินดีพอใจ ล้วนแล้วแต่เป็นภพทั้งเบิดเลย ภพมันเกิดในขณะที่เฮายังมีชีวิตอยู่นี่ มันบ่แม่นตายได้จั่งไป มันก็บอกไปอยู่จั่งซี้ซุมื้อซุมื้อนั่นแหละ ถ้าเมื่อใดเฮาระงับดับความคิดได้ โดยมาอาศัยลมหายใจอยู่เนืองๆ อยู่เรื่อยๆ ความคิดนั่นมันจั่งสิเห็นดอก มันสิถูกรู้เอาเองดอกเนี่ย